ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทงได้เดินทางมาติดตามตัวเลขกับน้าสันครับ เอฟซี น้าสันนี่เพิ่นไปเกี่ยวหญ้าครับท่านผู้ชม ไปเกี่ยวหญ้าอยู่ไสกว่าครับ อยู่หนองทอ หนองทอบ่ครับ ค่ะ อุ้ย เจ้าที่เจ้าทางเฮี้ยนเพิ่นว่าครับท่านผู้ชมเนาะ ไปขอเลขเพิ่นเลยบ่ครับนี่ แม่นค่ะ เกี่ยวไปมันทุกข์มันยากหลายก็ได้ขอนะคะ หยังก่อนนะครับ ก็ได้ขอเลขเพิ่นนะคะ มันทุกข์ยากลำบากหลายเนาะ แม่นค่ะ มาเข้าฝันบอกเลขสามตัวติบ่ ค่ะ ครับผม สิเป็นเด็ดๆตัวใดเนาะครับเนาะ มารับชมรับฟังกับน้าสันของเฮาครับ เจ้าที่เจ้าทางเฮี้ยนครับ รถล้มหลายติบ่หม่องหั่นน่ะนะ แม่นค่ะ ครับ เฮ็ดให้เห็นจะๆเลยบ่ครับนี่ แม่นค่ะ ครับผม มาเบิ่งกันครับว่าสิเป็นเลขสามตัวตัวใดเนาะครับเนาะ สวัสดีครับ พี่สัน สวัสดีครับ สวัสดีค่ะ น้าสันค่ะ ครับผม อุ้ย คือเฮี้ยนแท้ครับ เว้าสู่เอฟซีฟังหน่อยครับ เป็นแนวใดครับ โอ้ย เฮี้ยนอยู่ค่ะ ไปหาเกี่ยวหญ้าเกี่ยวหยังทุกข์ยากหลายก็เลยขอนำเพิ่น ย่างนำถอกนำทางไปเกี่ยวหญ้านะคะ เกี่ยวหญ้าให้งัวให้ควายเนาะ ค่ะ ครับผม ไปเกี่ยวแถวไหนล่ะครับ คือเฮี้ยน แถวทางนี่เด้อค่ะ เลาะนำทางนี่ติค่ะ ครับผม มันทุกข์มันยากหลายก็เลยขอเลขนำเพิ่น ครับ ขอเลขนำไผล่ะครับ นำเจ้าที่นี่เด้อค่ะ หนองทอนี่ล่ะค่ะ หนองทอ ค่ะ เฮี้ยนบ่ครับหม่องนี้ เฮี้ยนค่ะ หนองทอครับ รถล้มหลายเทื่อแล้วเด้อค่ะ อีหนองทอนี่ บ่ครับ แม่น อัน เป็นจั่งใดคือล้มหลายเทื่อครับ ล้มขี่กลางคืนก็ล้ม ได้ไปหาเพิ่น ส่องเบิ่งเพิ่น เอาเพิ่นขึ้นอยู่ค่ะ อยู่ซื่อหนองทอนี่ค่ะ ครับ มีคนตายบ่ล่ะครับแถวนั้น บ่ ล้มซื่อๆค่ะ แต่หั้นล้มหลายบ่ครับ แม่น ก็มีคนเห็นเพิ่นนำ ใส่ชุดขาว ครับ เป็นผู้ชายหรือผู้หญิงครับ ใส่ชุดขาวนี่ เป็นผู้ชายค่ะ แต่ว่าชุดขาว ครับ ก็พากันว่าสันนิษฐานว่าสิเป็นเจ้าที่นะคะ ครับผม กับเจ้าที่แล้วครับแนวนี้เนาะ แม่น อาจสิวิดมอไซค์เสียงดังเพิ่นอันนั้นยู้ล้มก็ได้เนาะ แม่นค่ะ ครับผม ไปเกี่ยวหญ้าแถวนั้นติบ่ครับ แม่น อุ้ย ซื่อหนองทอเลยนะคะ ไปเกี่ยวหม่องหนองทอเลย แม่น บ่ย้านบ่ครับ ไปเกี่ยวหม่องหั่น โอ้ย ก็บ่ย้านแหละเนาะ ความอยากดังอยากรวย อยากมี ก็ได้ขอเพิ่น ไปขอเพิ่นเลย แม่น ครับผม เพิ่นบอกตัวไหนครับ เพิ่นบอกตัวไหน สองตัวหรือสามตัวครับ สามตัวค่ะ ครับผม ตัวไหนครับ 045 ค่ะ 045 แม่นค่ะ สองตัวล่ะครับบาดนี้ สองตัว มีบ่ บ่ค่ะ สามตัวค่ะ บ่มี บอกอยู่สามตัว บอกแต่สามตัวเนาะ ค่ะ เอาครับ ท่านผู้ชมลองเอาไปซื้อลอตเตอรี่ลองเบิ่งครับ เพิ่นมาบอกแนวใดครับ เพิ่นมา เพิ่นเฮ็ดให้เห็นค่ะ เฮ็ดให้ ใส่ชุดขาวค่ะ เฮ็ดให้เห็นเลย ค่ะ ฮ้องบอกเลย แม่นค่ะ ครับผม ปรากฏร่างให้เห็นชุดขาว แม่นอีหลีค่ะ บ่แม่นเรื่องล้อเล่นอีหลีตัวนี้ ครับผม ใส่ชุดขาว ครับ เพิ่นย่างมาเลย แม่น เพิ่นเฮ็ดให้เห็นย่าง แต่ว่าถามก็บ่ตอบ ค่ะ ครับ ถามก็บ่ตอบ บอกแต่เลข แม่น บัดทีนี้บอกแต่เลขค่ะ โอ้ ครับผม ท่านผู้ชมเนาะ สามตัวสวยงามครับ 045 ค่ะ 045 เลขสองตัวบ่มี บ่ ตัวมักก็บ่มี บ่ค่ะ ครับผม นี่แหละครับ ลองเอาไปซื้อ ลองเบิ่งครับ เป็นเลขเจ้าที่เนาะ ค่ะ ใส่ชุดขาวมาเลย หัวหงอกบ่ครับ แม่นค่ะ เป็นผู้เฒ่าค่ะ ครับผม ผู้เฒ่าเนาะครับ ท่านผู้ชมเนาะ เอา เดี๋ยวสิเขียนเลขของน้าสัน หรือว่าพี่สันของเฮาไว้แคปหน้าจออีกครั้งหนึ่งครับ ขอบคุณครับ คุณพี่ ขอบคุณครับ สวัสดีครับ ขอบคุณครับ ขอบคุณค่ะ ครับผม ท่านผู้ชม เลขของน้าสันเนาะครับ เอฟซี เนาะ เจ้าที่เจ้าทางหนองทอครับ เฮี้ยนแฮงครับ ท่านผู้ชม รถล้มดูแฮงครับ เกิดอุบัติเหตุบ่อยครับ ท่านผู้ชม เฮ็ดให้เห็นโตจะๆครับ ท่านผู้ชมเนาะ เพิ่นไปเกี่ยวหญ้า ไปขอเลขล่ะครับ ท่านผู้ชมเนาะ ไปเกี่ยวหญ้าออกจากบริเวณหม่องศาลเจ้าที่เจ้าทางครับ ท่านผู้ชม ตกแลงมา มาเข้าฝันครับ บอกเลข 045 045 ก็ตัดเล่นครับ ท่านผู้ชม 4004 4554 เนาะครับ ท่านผู้ชมเนาะ 5005 ครับ งวดวันที่ 1 พฤศจิกายน พ.ศ. 2566 ครับ ขอให้มีโชคใหญ่กับน้าสันครับ ท่านผู้ชม สำหรับคลิปนี้บ่าวแอมบ่ทงก็สิลาท่านผู้ชมไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆ รวยๆ ครับ แต่อย่าเพิ่งไปไสครับ เอฟซี บ่าวแอมบ่ทงสิพาไปเบิ่งของดีครับ มีของดีมาฝาก เอฟซี ครับ ไปรับชมกันครับ บ่าวแอมบ่ทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวมีของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พอนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียวเราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ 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 ครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซีเอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่หนึ่ง ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ นี่หลวงตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ